형은 혹시 층간소음 때문에 문제 겪은 적 있어요? 무슨 형 지금 사는데 층간소음 있어요? 남자애가 둘인데 아, 아래층에 시끄러워서. 우리 가해자지 가해자. 그러니까 가해자예요? 응. 뭐 애들 왜 바로 단속 안 하세요? 하지. 근데 왜 가해를 해? 이 뒤에는 음. 고소인의 입장으로 들을 때. 아, 그래? 응. 어. 그 할머니가 힘들다 하면 힘든 거야. 아, 피해자 힘들다고 하면. 응. 그럴 때 어떻게 처리를 하세요? 죄송하다 하지. 죄송하다 해. 요 사건은 이 쿠션 같은 조금이라도 더 깔고. 층간소음 관련해서 이제 구속영장이 청구된 사례입니다. 사실 층간소음은 뭐 변호사들한테 물어봐도 그냥 이사 가는 거 외엔 답이 없다 얘기를 하잖아요. 이게 지금 야 아파트 좋네. 아파트 실명 얘기하시면 안 되고. 그래 이렇게 좋은 아파트에 이렇게 하면 안 되지. 어쨌든 아래층에 사는 친구가 층간소음으로 너무 괴로움을 겪다가 결국 위층 사람들에 대해서 뭐 협박도 하고 문자 보내고 그 다음에 또 범죄사실 모욕했던 애들 좀 오래돼서 기억이 잘 안 나요. 스토킹 처벌법 위반, 협박, 뭐 전기톱으로 썰어버릴 거야. 이 부인하고 있네. 어떻게 부인해? 일단 쭉 다 읽어보세요. 일단은 자기가 그 했다는 거 부인하고 그 다음에 집에서 전기톱이 나왔어. 근데 아 실제로. 예. 수사 기록 보면 전기톱이 거주방의 베란다에서 발견되었다. 예. 예. 네, 들어가세요. 이제 구속을 필요로 하는 사연은 솔직히 얘는 풀어줘봐야 또 협박하고 할 것 같고 96년생. 근데 애가 너무 어리잖아. 그리고 약간 약물 치료를 받는다는데 저는 이제 구속영장 그 피의자들 왔었을 때 뭐 아픈 데 없어요 이라고 맨날 자기 분노조절 장애라고 얘기를 하거든요. 근데 진지하게 물어봐요. 선생님 분노조절 장애라고 얘기하는 게 오늘 구속되는데 유리할까요 불리할까요? 선생님 풀어주면은 분노조절 장애면 풀어주면은 가가지고 또 이 행동할 거 아닙니까? 근데 그렇게 해도 자기 분노조절 장애라고 얘기하는 사람이 있어. 보통 구속돼. 아, 너무 어려울 것이네. 피해자들한테는 미안한데 이건 풀려났을 것 같다. 왜? 나는. 뭐 풀어줄 사유를 얘기해봐요. 일단은 지금 당장 그 신체적인 피해를 입은 바가 전혀 없고 그냥 정신적인 스트레스 정도거든. 그리고 아이가 지금 아이는 아니지만 너무 어리고 특별히 전과도 안 보이고 전과도 뭐 동종도 없고. 또 부인하니까 방어권 보장이 필요한가? 그렇다기보다는 치료가 필요하지 처벌이 필요한 건 아니다는 판단을 할 것 같다. 전기톱도 나왔는데. 뭐 전기톱이야 뭐. 그러니까 만약에 이런 걸 계속해서 다시 한번 올라오면은 영장이 나오더라도 요거 하나 가지고는 안 될 것 같아. 형은 풀어낼 수 있을 것 같아요. 내가 일단 자백을 시켰거든. 잘했네. 영장 그거 실질 심사 과정에서 네가 안 했다고 하면 네 끝난다. 그 다음에 그 아버지 출석시켜가지고 그다음 이런 미성년자들이나 나이 어린 친구들은 부모가 있다라는 게 난 진짜 결정적 사유 중에 하나라 생각하거든. 부모가 탄원서를 써주거나 부모가 찾아와서 내가 얘를 책임지겠다고 하거나 이승 야 오늘 좀 산데. 형 그 맨날 틀리더만 뭐지? 뭐지? 운수 좋은 날이야. 아, 맨날
자기한테 돈 준 사람들 건 틀리고 그냥 재미로 하는 건 아, 맞추고 진짜 부끄럽다.